พี่น้อง หลังจากมีข่าวว่าน้องปันปัน น้องปันปัน ชยาภรณ์ หนึ่งเพชร พี่น้องเอ๋ย ไปลาลงจากหัวหน้าโจ ยมนินทร์แล้ว พี่น้องเอ๋ย เขาเจ้ากะจับจ้องว่าสิไปใดน้อ ความจริงนี้มีโพสต์นี้ก่อนที่น้องปันปันจะไปลาลงจากบอสโจ พี่น้องเอ๋ย น้องปันปันเขียนข้อความไปหา บ่แม่น โพสต์ข้อความไปหาโบ วัชระ พระเอกระเบียบวาทะศิลป์ ลาวเขียนว่า พระเอกโบ วัชระ สบายดีบ่น้อ โบ วัชระ สบายดีบ่ โบ วัชระ เพราะอดีตมีโบ วัชระกับปันปันเคยอยู่สาวน้อยเพชรบ้านแพงนำกัน เคยเป็นแสดงนำกัน เคยเป็นคู่พระคู่นาง เคยเป็นคนที่ให้เอฟซีได้กรี๊ดร่วมกัน พี่น้องเอ๋ย บัดนี้นี่ลาวโพสต์ข้อความไปหาโบ วัชระ คนก็เลยว่า เอ๊ะ หรือปันปันสิไปอยู่ระเบียบพะนะว่า อีพ่อลาวถามข่าวว่า พระเอกโบ วัชระ สบายดีบ่น้อ อีพ่อเอกก็เลยมาเม้นตอบว่า โบว่าบ่สบายส่ำลูกดอก ว่าซั่น ว่าซั่นว่า พ่อเอกมาตอบแล้วดิ โบว่าบ่สบายส่ำลูกดอก ว่าซั่น ปันปันก็เลยตอบว่า ฮ่าฮ่าฮ่า พ่อมาแล้ว สวัสดีค่ะ รายงานตัวค่ะพ่อ ว่าซั่นว่านะ ข้อความนี้ก็เลยโชว์บนโลกโซเชียลเป็นที่วิพากษ์วิจารณ์อย่างหนาหูว่า เอ๊ะ ปันปันนี่ตกลงจะไปสายนางงาม หรือว่าจะสายหมอลำต่อ จะออกจากลำเพลินไปอยู่หมอลำขอนแก่นเหรอ ยังไงทำไมน้อ พะนะว่าหลายคนก็วิพากษ์วิจารณ์ไป หลายคนก็เห็นดีเห็นงามอยากให้ไปหาโบ เพราะว่าสองคนนี่เคมีเข้ากัน เคยซื่นเคยชอบตั้งแต่สมัยอยู่นำกัน คำว่าอยู่นำกันก็สิ โอ้ย คือสิปัง คือสิดังเป็นตาหน่าย เหมาะสมแล้ว นางเอกระเบียบ งามแล้วดีแล้ว มีแต่คนชื่นชมพี่น้อง แต่ขณะเดียวกันคนที่ไม่ชื่นชมก็เยอะเนาะ หลายคนหลายปากหลายดากหลายหูขี้มีความเว้าต่างกัน บางคนก็ว่า ถ้าออกจากตรงนี้ก็เลิกติดตาม จะติดตามเฉพาะอยู่ที่เดิม ถ้าไปอยู่ที่ใหม่ก็เลิกติดตามไปเลย บางคนก็ว่าไปเลย พะนะว่า มันก็มีคนฮักคนชังเป็นธรรมดาพี่น้องเอ๋ย แต่จะพูดถึงว่า เขาก็ไปถูกต้องตามกติกามารยาทนะ ไปมาลาไหว้นะ เขาไม่ได้โตนฮ้านนะ เขาครบสัญญา เขาหมดสัญญาเขาก็ไปอย่างนี้นะ มันก็สิว่าจั่งใดล่ะเนาะ ก็มันเป็นอิสระเสรีของเพิ่นน่ะพี่น้อง แล้วแต่เพิ่นสิได้ไปใด อย่าสุกักขังเพิ่นไว้เถาะเนาะ เพิ่นสิเรียกความเจริญก้าวหน้าทางด้านนี่ก็ไป ด้านนางงามก็ไป เพราะว่ามันคือชีวิตที่อิสระแล้วนะ เจ้าจุมเจ้าเข้าใจบ่ เนาะ อันผู้บ่ฮักก็ได้ อย่านำสาปนำส่งเถาะ แต่ที่แน่ๆ คือน้องปันปันยังไม่ได้เปิดเผยว่าจะไปไหนนะ อย่าสุฟ้าวด่า สาวซุ่มด่าก็ได้พี่น้องเอ๋ย ก็ให้รอน้องปันปันออกมาเว้าก่อนว่าน้องตกลงปลงใจว่าจั่งใด เราก็มารอติดตามตอนต่อไป เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ